無限城篇裏面嘅上弦之兒嘅同和，佢話咧今次嘅表演咧要將呢個嘅舞台啊變成萬世極樂喎，睇下佢嘅表演啦，大家俾啲掌聲佢好唔好？嗨，大家，原來冇樣啊嘛，我係萬世極樂教主同和。救世人是我的使命，我这位可怜的孩子啊，你有没有遇过什么难过的事呢？放心，我很温柔的，不妨告诉我听，只要给个吞睡的话就可以得到幸福的了。来啦，等我引领你们前往极乐啦，万世极乐同和神拜会即将开始。 Music小花，所扮演嘅系上弦之二嘅痛磨。